고춧가루 2스푼, 하나, 둘, 3스푼, 진간장 3스푼, 매실청 1스푼, 맛술 1스푼, 고추장 1스푼, 다진 마늘 1스푼, 고춧가루, 아니 후추, 매실청 조금만. 좋았어. 햄 넣고 양파, 햄, 양배추, 햄, 떡갈비. 이렇게 부대볶음 오빠 맛집 보니까 되게 뭐가 많이 들어가더라고. 파는 집이 있어 이거? 부대볶음? 어. 있지. 아 그래? 여기 만두도 있 건데 삶아서 파. 베이크드 빈, 다짐류, 김치, 사골 육수, 버섯 넣고. 야, 비주얼은 뭐? 봐봐. 뭔지 알 수가 없는데? 안녕하세요. 까니까니 까니짱입니다. 안녕. 오늘은 부대볶음이에요. 맛있게 먹겠습니다. 비주얼은 이렇지만 맛있어. 와우. 맛있어? 근데 볶음은 처음 먹는다? 그래? 뭔가 또 새로운 걸 개발하셨구만. 아니야, 원래 있는 메뉴야. 그러니까 누군가. 간 햄이 좋아? 응? 이렇게 부대찌개랑 그런 걸 좋아해? 내가 햄을 엄청 좋아하는 건 아닌데 부대찌개는 진짜 좋아해. 이번에 밥을 떡볶이 같기도 하다. 즉석 떡볶이에 막 그래. 요 밥에 이제 탁 넣고 맛은 있는데 최근에 먹었던 음식들 중에 제일 건강엔 안 좋을 것 같은 조합. 근데 맛은 엄청나지. 와.
원래 햄을 좀 다양하게 넣어야 맛있어. 다양하게 넣은 것 같은데? 응. 초등학생들 이거 해주면 되게 좋아하겠다. 응. 햄버거가 들어있네? 패티? 떡갈비, 떡갈비. 햄버거인 줄 알았어, 맛이. 우동. 탄수화물 폭탄. 그치? 이거를 먹었으니까 지옥의 트레이닝을 해야 돼. 먹어도 살 안 쪘으면 좋겠다. 지금을 즐겨라. 와우. 마실 거 줄까? 자, 음료가 왔어요. 얼음이다. 오늘도 맛있게 잘 먹었습니다. 안녕.